เมนูแลงนี้แก๋งแคป๋าช่อนนานะเจ้า แก๋งแคป๋าช่อนนา อันดับแรกนะเจ้า เฮาก็จะคั่วป๋าก่อน แลงนี้เฮาจะทำเมนูแก๋งแคป๋าจะเลาะนะเจ้า หรือป๋าช่อน สวัสดีเจ้า วันนี้เฮาจะมาทำเมนูแก๋งแคป๋าช่อนนะเจ้า เฮามาดูวัตถุดิบกั๋นเลยนะเจ้า วัตถุดิบก็จะมีป๋านะเจ้า ป๋าช่อน หรือป๋าจะเลาะนานะเจ้า ตะไคร้ ขมิ้น ข่า บ่าแควน พริกแห้ง หอมเทียม หรือกระเทียมนะเจ้า ผงมหัศจรรย์นะเจ้า หรือผงอร่อย ป๋าห่านะเจ้า มะเขือเจ้าพระยา มะเขือพวง มะฮอย หรือมะระขี้นกนะเจ้า ส่วนผักก็จะมี หอมป้อมเป้อ ผักแขบ ใบกะเพรา ใบพญายอ ใบพริกนะเจ้า วัตถุดิบต่างๆ นะเจ้า เฮามาเริ่มทำกั๋นเลยนะเจ้า เฮามาเริ่มตำน้ำพริกกั๋นเลย เริ่มแรกนะเจ้า เฮาก็จะใส่ข่าลงไป พอใส่หอมขาวเสร็จ เฮาก็ตำนะเจ้า จากนั้นใส่มะแขวนลงไป ใส่ลงไปแล้ว ใส่ข่าลงไปนะเจ้า จากนั้นก็ใส่จะไคร้นะเจ้า จะไคร้ก็จะใส่เยอะหน้อย เพราะว่าจะได้จ้วยดับกลิ่นคาวของป๋านะเจ้า ตำไปเลย พอจะไคร้เริ่มแหลกนะเจ้า ละเอียดแล้ว เฮาก็จะใส่ขมิ้นลงไป ตามด้วยพริกแห้งเจ้า พอพริกเริ่มแหลกเจ้า พอพริกเริ่มแหลก เฮาก็จะใส่ผงมหัศจรรย์ลงไป ผงมหัศจรรย์ ผงนัว ผงอร่อย ตำ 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 จากนั้นนะเจ้า ใส่ห่า ใส่ป๋าห่าลงไป แล้วก็ตำ ตำ ตำ ตำให้มันเข้ากั๋น ขั้นตอนต่อไป เดี๋ยวเฮาไปตั้งหม้อก่อนนะเจ้า ตั้งหม้อ ตั้งกระทะก็ได้นะเจ้า จากนั้น พริกลงไป ใส่มะเขือลงไปนะเจ้า พอน้ำแก๋งเริ่มเดือด เฮาก็จะใส่มะเขือลงไป มะเขือตี้ใจ๊ก็จะเป๋นมะเขือเจ้าพระยานะเจ้า เพราะว่ามันจะหวานแล้วก็กรอบ เดี๋ยวรอมะเขือใก้สุกนะเจ้า เฮาก็จะใส่มะฮอยลงไปหรือมะระขี้นกนะเจ้า มะเขือเริ่มใก้จะสุกแล้วนะเจ้า เฮาก็ใส่มะระขี้นกลงไป พอมะเขือ มะระขี้นกสุกแล้วนะเจ้า เฮาก็จะใส่ป๋าลงไป คน เฮาจะบ่คนบ่อยนะเจ้า เพราะว่าเดี๋ยวป๋ามันจะเละ พอใส่ป๋าลงไปแล้วนะเจ้า เฮาก็จะตามด้วยผัก ผักนานาชนิดนะเจ้า ตี้เฮาอยากกิ๋นอะหยังเฮาก็เก็บมาใส่ จากนั้นก็คนแหมรอบนึ่ง น่ากิ๋นมากเลย เมนูแก๋งแคป๋าช่อนนานะเจ้า เมนูง่ายๆ ใครๆ ก็ทำได้เจ้า เดี๋ยวระหว่างตี้รอป๋าสุกนะเจ้า ก็ดูไปเพลินๆ ก่อน ป๋าสุกแล้วนะเจ้า ปิดแก๊ส พร้อมเสิร์ฟ มาแล้ว มาแล้ว แก๋งแคป๋าช่อนนาเจ้า มากิ๋นข้าวตวยกั๋นเจ้า